హలో ఫ్రెండ్స్, వెల్కమ్ అవర్ ఛానల్ ఎస్ఎస్ కుకింగ్ వరల్డ్. ఫ్రెండ్స్ అందరూ ఎలా ఉన్నారు? సో పండుగ అందరూ చాలా బాగా జరుపుకున్నారు అనుకుంటున్నాను. మేము కూడా చాలా చక్కగా జరుపుకున్నాం ఫ్రెండ్స్. అలాగే 2 రోజులు అయితే మనకి వీడియోలో అయితే కొంచెం గ్యాప్ వచ్చింది ఫ్రెండ్స్. తెచ్చేసి ఏమనుకోకండి, నేను కొంచెం బిజీలో ఉండిపోయాను. 2 రోజులు హడావిడి అయిపోయింది. సో అందుకని 2 రోజులు వీడియో పెట్టలేకపోవడం లేదు ఫ్రెండ్స్. ఈరోజు మనం మంచి కచోరీ అయితే చేసుకుందాం ఫ్రెండ్స్. అది కూడా మనం పన్నీరు అండ్ ఆనియన్తో చాలా ఈజీగా చాలా టేస్టీగా అయితే మనం తప్పకుండా చేసేసుకుందాం. అది ఎలాగో ఏంటనేది మనం వీడియోలోకి వెళ్ళిపోదాం ఫ్రెండ్స్. ముందుగా అయితే మనం ఒక గిన్నెలో కప్పు మైదా పిండి అయితే తీసుకుందాం. సో మైదా మనం చక్కగా జల్లించి పెట్టుకున్నాం. ఆల్రెడీ నేను జల్లించిన మైదా పిండి ఒక కప్పు తీసుకున్నాం. సో దీంట్లోకి మనం ఒక్క స్పూను వాము వేసుకుందాం. వాము వేసుకోవడం వల్ల చాలా టేస్ట్ అంటూ మనకి లోపల డైజెషన్ ప్రాబ్లం కూడా ఏముండదు. సో ఇలాగ మనం క్రష్ చేసుకొని వామ్ అయితే వేసుకుందాం. క్రష్ చేసుకోవడం వల్ల టేస్ట్ అనేది మంచిగా స్ప్రెడ్ అవుతుంది. సో మనం ఒక రుచికి సరిపడా ఒక హాఫ్ టీ స్పూన్ అయితే ఉప్పు వేసుకుందాం. సో దీంట్లోకి మనం ఒక 3 నుంచి 4 స్పూన్లు అయితే నూనె వేసుకుందాం ఫ్రెండ్స్. సో దీనికి కొంచెం నూనెతోనే మనం దీన్ని కలుపుకోవాలి. సో ఇలా మనం చక్కగా కలుపుకున్న తర్వాత చూసారు కదా, ఇలా మనం మొత్తం పిండికి అంతా సరిపడేలాగా ఈ నూనె ఉప్పు అన్నీ మిక్స్ అయ్యేలాగా చక్కగా కలిపేసుకుందాం. సో ఈ పిండి మనం కలుపుతున్నాం కదా, ఇదే స్టైల్లోనే మనం దేంట్లో అయినా ఇలాగే కలుపుకోవాలి. అంటే సమోసా కానీ ఏవైనా కానీ పిండి ఇలాగే కలుపుకోవాలి. సో ఇదొక్క పిండి మనం కలుపుకున్నామంటే దీంతోనే మనం రకరకాల డిష్లు అయితే చేసుకోవచ్చు. సో బేసిక్గా పిండి అయితే ఇలాగనే కలుపుకోవాలి ఫ్రెండ్స్. చూసారు కదా, మనకి ఇలా వంట కడితే మనకి స్టేబుల్గా ఉండాలి. చూసారు కదా, ఇలా ఉండాలి. సో ఇప్పుడు మనకి పర్ఫెక్ట్గా ఉంది. దీంట్లో మనం కొద్దిగా నీళ్ళు అయితే వేసి మంచి సాఫ్ట్గా చపాతీ పిండిలాగా అయితే కలుపుకుందాం ఫ్రెండ్స్. మీరు నీళ్ళు కొద్దిగానే వేసుకొని కలుపుకోండి. మొత్తం ఒకేసారి వేసుకోకండి, లూజ్ అయిపోతుంది. లూజ్ అయితే ఏం కాదు, ఇంకొంచెం పిండి వేసుకొని కలుపుకోవచ్చు. కానీ జాగ్రత్తగా కలుపుకుంటే ఒకటే దారి అయిపోతుంది. సో దీన్ని మనం ఇలా చక్కగా మొత్తం పిండి అంతా మిక్స్ అయ్యేలాగా ఇలాగా చక్కగా స్మూత్గా చూసారు కదా, మనకి చపాతీ పిండి ఇలా ఉంటే సరిపోతుంది. సో దీన్ని ఇలా చేసి మనం మూత పెట్టేసుకొని పావు గంట, జస్ట్ ఎక్కువ నానక్కర్లేదు, జస్ట్ 10 నిమిషాలు పెడితే చాలు. ఇది మూత పెట్టి పక్కన పెడదాం. మూత పెట్టండి, లేకపోతే క్లాత్ అయినా మోయండి. సో ముందుగా అయితే మనం ఒక పన్నీర్ అయితే తీసుకున్నాం. ఒక 150 గ్రాముల పన్నీర్ అయితే మనకి సరిపోతుంది ఫ్రెండ్స్. దీన్ని ఇలాగ మనం తురిమేసుకుందాం. తురుముకుంటే మనకి చక్కగా వస్తుంది. సో తురడం కూడా చాలా ఈజీ, పన్నీరు చాలా సులభంగా అయిపోతుంది. చూసారు కదా, మనకి ఇలా ఉంటుంది. సో మనం చిన్న మిక్సీ జార్ ఉంటుంది చూసారు కదా, 3 జార్లలో చిన్న జార్లో మనం 1 స్పూన్ అయితే సోంపు, అలాగే 1 స్పూను ధనియాలు, పచ్చి ధనియాలు కూడా వేసుకొని దీన్ని బరకగా కొట్టేసుకోవాలి. జస్ట్ మనకి 4 పీసులు అయితే సరిపోతుంది ఒక్కొక్కటి. చూసారు కదా, ఇలాగ ఫైన్ పౌడర్ కాదు, జస్ట్ ఇలాగైతే సరిపోతుంది మనకి. సో ఈ జార్ పక్కన పెట్టేసుకుందాం. ముందుగా వచ్చిన బాండ్లీ పెట్టుకుందాం. దాంట్లో 2 స్పూన్లు అయితే ఆయిల్ వేసుకున్నాను. హాఫ్ టీ స్పూను మనం జీలకర్ర వేసుకుందాం. సో జీలకర్ర కొంచెం వేగిన తర్వాత ఒక 2 స్పూన్లు మనం శనగపిండి వేసుకుందాం. కచోరీ అంటే మనం మామూలుగా పెసరపప్పుతో ఇట్లా చేసుకుంటాం. సో మనం ఇవాళ అయితే పన్నీర్తో చేసుకుందాం. చాలా బాగుంటుంది ఫ్రెండ్స్. ఇది టేస్ట్ చిన్నపిల్లల దగ్గర నుంచి అందరికీ చాలా బాగా నచ్చుతుంది ఇది. సో మీరు కూడా తప్పకుండా ట్రై చేయండి. ఇలా మనం శనగపిండి చక్కగా వేగిపోవాలి నూనెలో. శనగపిండిలో పచ్చి వాసన అంతా పోయి మనకి చక్కగా మంచి అరోమేటిక్గా వస్తుంది. అంతవరకు దీన్ని మనం వేపుకోవాలి. సరే కదా, మనకి వేపుతున్నప్పుడు మంచి స్మెల్ అయితే మంచిగా వస్తుంది శనగపిండి వేగుతున్నప్పుడు. సో దీంట్లోకి మనం సన్నగా చాప్ చేసి పెట్టుకున్న ఉల్లిపాయలు కూడా వేసుకుందాం. ఇది చాలా ఈజీగా అయిపోతుంది ఫ్రెండ్స్, పెద్ద కష్టమేం లేదు. మనకు తెలుసు కదా, మన ఛానల్లో ఏవైనా కానీ ఎంత కష్టమైన వంటలైనా కానీ మనం చాలా ఈజీగా సింపుల్గా చేసే పని ఏమన్నది మన ఛానల్ స్పెషాలిటీ అనేది తెలుసు కదా మీకు అందరికీ. సో మనం ఇప్పుడు దీంట్లోకే మసాలా కూడా అన్నీ వేసుకుందాం. ముందుగా అయితే మనం కస్తూరి మెతిని ఇలాగా క్రష్ చేసి వేసుకుందాం. కస్తూరి మెతి వేసుకోవడం వల్ల మనకి నార్త్ ఇండియన్ టచ్ అయితే వస్తుంది. టేస్ట్ కూడా చాలా బాగుంటుంది ఇది వేసుకోవడం వల్ల. మనం దీంట్లోకి కొత్తిమీర కానీ పుదీనా కానీ వేసుకోవట్లేదు, జస్ట్ కస్తూరి మెతిని వేసుకుంటున్నాం. సో మనం మిక్సీ చేసి పెట్టుకున్నాం కదా ధనియాలు, సోంపు, అది కూడా మనం 1 స్పూన్ అయితే వేసుకుందాం. ఈ ధనియాలు కచ్చాపచ్చగా రుబ్బడం వల్ల, పొడి చేసుకోవడం వల్ల మనకి పంట కింద తగులుతున్నప్పుడు చాలా బాగుంటుంది. అలాగే రుచికి సరిపడా కారం కూడా వేసేసుకుందాం.
అలాగే కొంచెం గరం మసాలా, కారం పొడి మనం చాలా బాగుంటుంది. సో దీంట్లోకి రుచికి సరిపడా ఉప్పు కూడా వేసుకుందాం. మనకి స్టఫ్కి సరిపడా ఉప్పు వేసుకుంటే సరిపోతుంది ఫ్రెండ్స్. ఉప్పు ఎక్కువైతే అస్సలు బాగోదు. సో ఉప్పు తక్కువనే ఉన్నా పర్లేదు కొంచెం. చూసారు కదా మనకి ఇప్పుడు ఇది రెడీ అయిపోయింది. ఫైనల్గా మనం పన్నీర్ అయితే వేసేసుకుందాం. తురిమి పెట్టుకున్నాం కదా పన్నీరు, దీన్ని కూడా వేసుకొని మనం ఒకసారి చక్కగా కలిపేసుకుందాం. చూసారు కదా మనకి బాగా మిక్స్ అయిపోయింది. సో లాస్ట్గా మనం ఆమ్చూరు పొడి ఒకటి వేసుకుందాం. ఆమ్చూరు పొడి వేసుకోవడం వల్ల మనకి కొంచెం పులుపుదనంగా చాలా బాగా వస్తుంది. కొంచెం సరిపడా వేసుకుంటే సరిపోతుంది ఆమ్చూరు మీ దగ్గర లేకపోతే కొంచెం నిమ్మపండు పిండుకోవచ్చు. పులుపు మరి ఎక్కువ ఉండకూడదు ఫ్రెండ్స్. సో చూసారు కదా దీన్ని మనం పక్కన పెట్టేసుకొని చల్లగా అయ్యేంత వరకు పక్కన పెడదాం. ఇలా మనం చూసారు కదా పిండి మనకి 5-10 నిమిషాలు బాగా నానింది. సో మనం ఈ సైజు ఉండలు అయితే తీసేసుకుందాం. ఈ పిండిలో సుమారుగా 8 ఉండలు అయితే అవుతాయి ఫ్రెండ్స్. సో ఈ సైజు ఉంటే సరిపోతుంది. చూసారు కదా మనకి పిండి ఉండలు రెడీ అయిపోయి దీన్ని మనం పక్కన పెట్టేసుకుందాం. చల్లగా అయిన మన పన్నీర్ స్టఫ్ అయితే దాన్ని కూడా మనం చిన్న చిన్న ఉండలుగా చేసుకుందాం. ఇది టేస్ట్ ఒకసారి చూసుకోండి ఫ్రెండ్స్. ఉప్పు సరిపోయిందా, కారం సరిపోయిందా ఒకసారి చూసుకోండి. ఇప్పుడు ఇలాంటి చిన్న చిన్న బాల్స్గా మనం చేసేసి పక్కన పెట్టేసుకున్నది కూడా. ఇప్పుడు మనం దీన్ని ఎలా స్టఫ్ చేయాలి, కచోరీ ఎలా తయారు చేయాలో మనం తప్పకుండా చూసేద్దాం. సో ఇలా చూసారు కదా ఈ కచోరీ చేయడంలో చిన్న టిప్ అయితే ఉంది ఫ్రెండ్స్. మనం రౌండ్ చుట్టూ చివర్లు మాత్రమే మనం పలచగా ఒత్తుకోవాలి. కొంచెం మధ్యలో మిడిల్ ఏదైతే ఉందో దాన్ని కొంచెం లావుగానే మందంగానే ఉంచాలి. మనం ఎంతసేపు ఆ చివర్లు మాత్రమే మనం టచ్ చేస్తూ దాన్ని ఇలాగా రొటేట్ చేస్తూ మనం స్ప్రెడ్ చేసుకోవాలి. సో దానివల్ల మనం ఏమవుతుందంటే మధ్యలో మనం పెట్టి స్టఫ్ చేసి దాన్ని ఫిల్ చేసినప్పుడు మనకి చక్కగా మనకి ఇది అవుతుంది అనమాట, బయటికి రాకుండా స్టఫ్ అనేది చక్కగా అయితే చేసేసుకుందాం. సో దీంట్లోకి మనం ఉండని అయితే పెట్టేసుకొని స్టఫింగ్ ఉండని పన్నీర్ స్టఫ్ని అయితే ఇలా పెట్టేసుకొని చివరి నుంచి మనం దీన్ని కలుపుకుంటూ ఇలాగా మనం జాగ్రత్తగా పేర్చుకోవడం. 1-2 చేస్తే మీకు అలవాటు అయిపోతుంది ఫ్రెండ్స్. చూసారు కదా చక్కగా దీన్ని అన్నీ కలిపేసి ఇదిలాగా చేసేసి మనం మోదకాలు చేస్తాం చూసారా సేమ్ అలా అనేసి ఒకసారి మళ్ళీ దాన్ని ప్రెస్ చేసేయడమే. చాలా సింపుల్ ఫ్రెండ్స్ ఇది. అసలు మీకు స్టఫ్ అనేది బయటికి రాకుండా చాలా చక్కగా వేగిపోతుంది. సో దీన్ని మళ్ళీ ఒకసారి ఇలాగ మనం చేత్తో ఇలా ఒత్తుకుంటే అంతే సింపుల్గా మనం కచోరీ మనకి రెడీ అయిపోయింది. సో దీన్ని మనం వేయించుకుందాం. ఇంకోటి కూడా మనం చేద్దాం. సో ఇంకోసారి కూడా చూడండి ఎలా చేయాలో కూడా. ముందుగా ఇలా వండ తీసుకున్నాం కదా చక్కగా దీన్ని ఒక్కసారి ఇలా ఒత్తుకొని కావాలంటే పిండిలో అద్దుకోండి, నో ప్రాబ్లం. సో చివర్లు మాత్రమే మనం ఇలాగా స్ప్రెడ్ చేస్తూ దీన్ని ఒత్తుకోవాలి. చూసారు కదా మధ్యలో అలాగే ఉంచాలి లావుగా, చివర్లు మాత్రం ఇలాగా చూసారు కదా ఇలా ఉండాలి. సో దీంట్లోకి మనం ఉండని పెట్టేసి ఇలా ఒక చివరి నుంచి ఒక చివరికి రైట్ టు లెఫ్ట్ సో ఇలాగ మనం మొత్తం కలిపేసి దీన్ని మొత్తం ఇలాగ చేతితోటి వీడియోలో చూపిస్తున్నట్టుగా చేయడమే. సో ఇది చాలా చాలా టేస్టీగా ఉంటుంది ఫ్రెండ్స్. ఇది మీరు ఈవినింగ్స్ కానీ దీన్ని ట్రై చేశారంటే టమాటో సాస్తో కానీ గ్రీన్ చట్నీతో కానీ చాలా బాగుంటుంది. తప్పకుండా ట్రై చేయండి. తెలియని వాళ్ళు అంటూ ఎవరు ఉంటారో నాకు తెలిసి. సో మనం ఇలా అన్నీ చేసేసి పెట్టుకుందాం. చూసారు కదా చక్కగా అన్నీ చేసి పెట్టేసుకుందాం. దీన్ని మనం ఆయిల్లో వేయించుకోవడమే. ఆయిల్ మరీ హీట్గా ఉండకూడదు ఫ్రెండ్స్. ఆయిల్ చెక్ చేద్దాం చూడండి ఒక్కసారి. చిన్న ఉండని తీసుకొని చిన్న పిండి ముక్కని ఇలా వేస్తే అలా చూసారు కదా బబుల్స్ లాగా వచ్చేసి నిదానంగా పైకి రావాలి. వేయంగానే వెంటనే పైకి వచ్చిందంటే ఆయిల్ బాగా హీట్ ఎక్కిందని. సో అప్పుడు మనం వేయకూడదు. ఇప్పుడు మనకి హీట్ కరెక్ట్గా ఉంది. మనం దీన్ని లో ఫ్లేమ్ మీదే జాగ్రత్తగా వేయించుకోవాలి. హై ఫ్లేమ్ పెడితే మాత్రం ఇది అస్సలు బాగరాదు. సో దీన్ని ఇలాగ మనం చక్కగా వేపుకోవాలి. చూసారు కదా మనం నిదానంగా అటు ఇటు టర్న్ చేస్తూ మనకి గోల్డ్ కలర్ వచ్చేదాకా చక్కగా వేపేసుకోవడమే. ఎట్టి పరిస్థితుల్లో కూడా మీరు హై పెట్టుకోకండి. హై పెట్టుకుంటే మాత్రం మీరు ఇంత చేసింది జస్ట్ 1 సెకండ్లో మొత్తం స్మాష్ అయిపోతుంది. అంటే టేస్ట్ బాగోదు. మీకు పైన బాగా ఉడుకుతుంది, లోపల ఉడకదు.
పిండి మరీ పిండిలాగా బాగోదు. సో మనం ఇలాగే లో ఫ్లేమ్లో చక్కగా ఉడికించుకుందాం. మీరు ఎక్కువ చేసుకున్నట్టయితే కొంచెం పెద్ద బాండ్లు పెట్టుకున్నారంటే ఒకటేసారి 8, 10 ఇలా వేసుకోవచ్చు. సో దీన్ని ఒక తర్వాత అటు ఇటు మనం టర్న్ చేసుకుంటూ చక్కగా వేపుకోవడం. చూసారు కదా, కలర్ చేంజ్ అవుతుంది మనకి. ఇలాగే మనకి ఒక 3-4 నిమిషాలు అయితే పడుతుంది ఫ్రెండ్స్ ఇది వేగటానికి. ఇది చిన్నపిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు అందరూ ఇష్టంగా దీన్ని తింటారు. మనం బయట బజార్లో ఎలా ఉంటుందో సేమ్ అలాగే ఉంటుంది టేస్ట్. అట్లా ఎటువంటి మార్పు ఉండదు ఫ్రెండ్స్. కాకపోతే వాళ్ళు పెసరపప్పుతో చేస్తున్నారు, మనం కొంచెం చిల్డ్రన్స్ టచ్ ఇచ్చి మనం పన్నీర్తో అయితే చేస్తున్నాం ఫ్రెండ్స్. ఇది చాలా టేస్ట్గా ఉంటుంది. పన్నీర్ అండ్ ఆనియన్ కాంబినేషన్ చాలా బాగుంటుంది, మీరు తప్పకుండా ట్రై చేయండి. సో ఇలాగే మనం మిగతా కూడా వేయించేసుకుందాం. ఎన్నిసార్లు వేయించుకున్నా మనం ఆయిల్ అనేది హీట్ తక్కువలో ఉన్నప్పుడే వేసుకోవాలి ఫ్రెండ్స్. చూసారు కదా, మనకి చక్కగా అయితే రెడీ అయిపోయేవి. చూసారు కదా ఎంత మంచి కలర్లో అండ్ చాలా క్రిస్పీగా ఉన్నాయి ఫ్రెండ్స్. ఈ వెంటనే చెడిపోయే ఐటెం కూడా కాదు ఇది. 2-3 రోజులు చక్కగా మీరు పెట్టుకొని దీన్ని తినొచ్చు. సో చూసారు కదా, మనకి చక్కగా అయిపోయి దీన్ని మనం చూసారు లోపల స్టఫ్ అంతా బాగా అయిపోయింది. దీన్ని మనం టమాటో సాస్తో సర్వ్ చేస్తే చాలా బాగుంటుంది. టమాటో సాస్ అండ్ గ్రీన్ చట్నీ 2 కాంబినేషన్ చాలా బాగుంటాయి. మీరు తప్పకుండా ట్రై చేయండి. ఎలా వచ్చిందో కింద కామెంట్లు అయితే రాయండి ఫ్రెండ్. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. అలాగే ఇంతవరకు నా ఛానల్ సబ్స్క్రైబ్ చేయకపోతే తప్పకుండా చేయండి ఫ్రెండ్స్. పక్కనే ఉన్న బెల్ ఐకాన్ కూడా నొక్కండి. నేను చేసే ప్రతి వీడియో కూడా మీ వరకు వస్తుంది. ఇంతే ఇవాళ వీడియో. మళ్ళీ వీడియోలో మళ్ళీ కలుద్దాం. టేక్ కేర్, బాయ్ బాయ్, జై హింద్.